식목일이자 절기청명인 오늘 전국에 단비가 내렸습니다. 내렸다 그쳤다를 반복하면서 내일까지 이어질 텐데요. 경남권은 5에서 20mm가 내리겠고 서울 등 그 밖의 전국은 5mm 안팎으로 활동하는 데 큰 불편은 없겠습니다. 다만 바람에 주의가 필요합니다. 내일 오전까지 전국에 초속 20m에 달하는 매우 강한 바람이 불겠고요. 특히 남해안과 경상권 동해안, 경북 북동 산지에는 초속 30m 이상의 소형 태풍급 바람이 예상됩니다. 바다 날씨도 좋지 못합니다. 전 해상으로 높은 물결이 일겠고 곳곳으로는 짙은 안개가 예상돼 항공기나 선박 이용객들은 미리 운항 정보를 확인하셔야겠습니다. 내일 비가 그치고 찬 공기가 유입될 텐데요. 서울과 대전, 대구 10도로 출발해서 한낮에는 서울 12도, 광주는 13도에 그치겠습니다. 토요일에는 아침 기온 3도까지 뚝 떨어지겠습니다. 날씨였습니다.